মন্তাজ মিয়া নু তুমারে দা লইয়া দৌড়াইলা, আইয়া টেঙ্গো ধরতা নি? দূর বেটা, কিতা মাতস? টেঙ্গো ধরাত আইয়া ছেদ মারিলে কিতা করবা? আচ্ছা, তার বাদেও যখন কইরায়, আমার গেছে যদি মাফ না চায়, তাইলে তো আমি তার গেছে ছুটো অই যাইমু নি। এক কাম করো, তারে লিয়া টেঙ্গো ফালাও। আর টেঙ্গো ফালাই এগুতা শেষ করি দেও। এরে হুনো, আমার যে সময় পেশাব ধরে, তুমার চাচি ছাড়া বারইতাম না। আর এখন পেশাব ধরলে বারই না রে পুত, ঘরো ডরাই গিয়া। ওবা, তে রাইত মুতে ধরলে কুনানো মুতো, বিছনাত মুতিলাও না কিতা? হারামজাদার ফুয়ার মা ছোট, জানে অলাখান মার্ডার করি ফালাইতাম তোরে, বুঝছত নি? এই হারামজাদার ফুয়া, কদিন মুতিছি নানি বুতলো, অখন বুতলটাও চিকাই নিয়া নানি কামড়াইয়া খাইলিছে। ফট করি বারইয়া মুতিও নানি ঘরো হামাই যাই গিয়া, ফট করি মুতিও ঘরো হামাই যাই গিয়া, 2 দিন লুঙ্গি ভিজাইছি রে বাবা। ইস রে বো, কটাইচ্ছা, বড় দুঃখ লাগের গো, অতার লাগিয়া নি জাংরা জাংরা গন্ধ করের গিয়া কুন সময় মুতো রে বা, অখানো মুতিছলায় নি? না, ইখান নায় আরো। ও আচ্ছা, তে যাই হোক চাচা, তুমি আর মুতা লাগতো নায়, তুমার বউরে আইজকুর ভিতরে আমি তুমার বাড়িত নিয়া দিয়া, তুমি চিন্তা করিও না। তে যাই গিয়া অখন। আচ্ছা, আচ্ছা, কই যাইবা? তুমার হউর বাড়ি অখন আমি আর মতই যাইমু গিয়া, তুমার বউরে লইয়া আইয়ার একটা বুদ্ধি খাটাইয়া, আর তুমি আগলো সরি তুমার বাড়িত গিয়া বইরো। তুমি বারই লাগতো না। আচ্ছা রে। যাই কি? আচ্ছা। চিন্তা করিও না, যেটার লগ আমরা লই শেষ না করি ছাড়ি না। আচ্ছা, আচ্ছা রে বাবা, আচ্ছা, আসল মতই তো। তুমি চিন্তা করি না, আইরাম। আল্লাহ, তুমি জানো রে আল্লাহ, আমার তো এগু বউ রে আল্লাহ। দিলাও রে আল্লাহ, আর অখন যদি তালাক দেওয়া যায়, বাক্কা পয়সা দেওয়া লাগবে, একটা টেকা নাই। একটা টেকা।